కృష్ణ. నెట్వర్క్ చాలా స్లోగా. హరే కృష్ణ. హరే కృష్ణ. కరుణ శ్రీమతి హరే కృష్ణ. హరే కృష్ణ. భక్తులందరికీ స్వాగతం. హరే కృష్ణ. ఈరోజు మనం పంచమ అధ్యాయం చెప్పుకోబోతున్నాము. నిన్నటి అధ్యాయంలో మనకి ఆఖరి శ్లోకాల్లో ఏం చెప్పారు భగవంతుడు? నిష్కామ కర్మయోగం చేయాలి, తదనంతరం ఆత్మజ్ఞానం ప్రాప్తిస్తుంది. 41వ శ్లోకంలో చెప్పారు. ఆత్మజ్ఞానం వలన సంశయాలన్నీ కూడా తొలగిపోతాయి. ఆత్మజ్ఞానం, నేను ఆత్మ, దేహం కాదు అని తెలిసిన తర్వాత మనం ఉన్నటువంటి సందేహాలు, సంశయాలన్నీ కూడా తొలగిపోతాయి. కర్మలను సన్యసిస్తారు. అప్పుడు ఏం చేస్తారంటే కర్మలు వదిలేస్తారు. నేను ఆత్మ అని తెలుసుకున్నప్పుడు వాళ్ళు కర్మలను వదిలేస్తారు. వారికి ఇకపై కర్మబంధనం ఉండదు. అట్లాంటి వాళ్ళు కర్మలు వదిలేస్తే అని చెప్పిన 41వ శ్లోకంలో చెప్పారు. 42వ శ్లోకంలో ఏం చెప్పారంటే, నిష్కామ కర్మయోగం చేసిన తర్వాత ఆత్మజ్ఞానం కలిగిన యోగులు ఆత్మయోగానికి ఎటువంటి బంధనాలు ఉండవు. అంటే ఎటువంటి బంధనాలు అంటే మనం సంసారంలో ఉంటాం కదా, భార్య, పిల్లలు, ఈ బంధనాలు కూడా అన్నీ తొలగిపోతాయి అన్నమాట. ఆ బంధనాలు ఏవి ఉండవు. అప్పుడు వాళ్ళు సన్యాసిస్తారు. సన్యాసం వైపు అడుగులేస్తారు. వాళ్ళు సన్యాసం తీసేసుకుంటారు. నేను దేహం కాదు ఆత్మని అని తెలుసుకున్న వారు పూర్తిగా భగవంతుడికి శరణాగతులు అవుతారు. వాళ్ళకి పాపం ఉంటది అన్నమాట. ఎటువంటి పాపం ఉంటది. వాళ్ళు సన్యసించినప్పటికీ కూడా వాళ్ళకి ఎటువంటి పాపం ఉంటదు. కాబట్టి ఆత్మజ్ఞానంతో హృదయంలో ఉన్న అజ్ఞానాన్ని తొలగించుకోవాలి, ఖండించమని చెప్పినని చెబుతున్నారు. ఆత్మజ్ఞానంతో ఖండించి సంశయాలు లేనివాడు అవు. ఫస్ట్ ఆ సంశయాలు లేనివాడు అయిన తర్వాత ఇకపై కర్మలు చేయాల్సిన అవసరం ఉండదు. కాబట్టి నీకు ఇంకా నువ్వు క్షత్రియుడివి కాబట్టి నువ్వు పూర్తిగా సరెండర్ అవ్వాలి. నాకు సరెండర్ అయిన తర్వాత అప్పుడు కానీ నువ్వు మిథ్యాచారిగా మారిపోతావు. ఇప్పుడు కర్మలు మధ్యలో వదిలేస్తే మిథ్యాచారిగా మారిపోతావు. కాబట్టి నువ్వు కర్మలు వదలటానికి వీల్లేదు. నువ్వు క్షత్రియుడివి కాబట్టి నీ యుద్ధం చేయాల్సిందే అని చెప్పినని నిన్నటి అధ్యాయంలో చెప్పారు భగవంతుడు. ఇప్పుడు మంగళాచరణం చేసుకున్న తర్వాత ఈరోజు అధ్యాయం స్టార్ట్ చేద్దాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగరజాతం సగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత
स्वामिन्येति नामिने नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देश तारिणे जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्णा माताजी अरुणाश्री माताजी మాతాజీ हरे कृष्णा హరే కృష్ణ మాతాజీ అరుణాశ్రీ మాతాజీ మాతాజీ వినిపిస్తుంది మాతాజీ హరే కృష్ణ నాకే వినిపించలే నేను హెడ్ ఫోన్స్ దీంట్లో పెట్టాను ఓకే ఓకే మరి మాతాజీ వేళ వర్షం పడుతున్నది బాగా ఉరుముతున్నది ఓకే ఏదన్నా కనెక్షన్ ప్రాబ్లం వస్తే మాత్రం మీరు చంద్రావతి మాతాజీకి కానీ లేకపోతే పద్మ కళ్యాణి మాతాజీకి కానీ ఫోన్ చేస్తాను మాతాజీ రెడీగా ఉండమని చెప్పండి. ఓకే మాతాజీ కాల్ చేసి చెప్తాను మాతాజీ. భగవంతుడి దయవల్ల కంప్లీట్ అయిపోతుంది చాప్టర్. చిన్న చాప్టరే కాబట్టి అయిపోతుంది మాతాజీ. అర్జున ఉవాచ సన్యాసం కర్మణాం కృష్ణ పునర్యోగం చ సంశసి యచ్రేయేతయోరేకం తన్మే బ్రూహి సునిశ్చితం. భగవంతుడు చెప్తున్నారు అనమాట. ఏం చెప్తున్నారు? అర్జునుడు ఇలా అంటున్నారు, ఓ కృష్ణ, మొట్టమొదట నువ్వు నన్ను పని త్యాగం చేయమని చెప్పావు, మరలా ఇప్పుడు భక్తితో పని చేయాలని ఉపదేశిస్తున్నావు. రెండింటిలో ఏది ఎక్కువ ప్రయోజనకరంగా ఉంటుంది? ఫస్ట్ నన్ను పనిని త్యాగం చేసేయమని చెప్పావు, పని చేయక్కర్లేదు, నువ్వు కర్మ చేయక్కర్లేదు, కర్మను వదిలేయి అని చెప్పావు. మళ్ళీ నన్ను ఓ పక్కేమో కూర్చోమంటున్నావు, ఓ పక్కేమో లేచి నిలబడి అంటున్నావు. రెండింటిలో ఏది చేయాలి నేను అని చెప్పినని భగవంతుడిని అడుగుతున్నారు అనమాట. అంటే నిష్కామ కర్మయోగం జ్ఞానయోగం కంటే శ్రేష్టమైంది. 1 నుంచి 6వ శ్లోకం వరకు అనమాట. అది ఫస్ట్ ప్రశ్న అడుగుతారు, అడిగిన తర్వాత ఇదనమాట. 1 నుంచి 6వ శ్లోకం వరకు నిష్కామ కర్మయోగం జ్ఞానయోగం కంటే శ్రేష్టమైంది అనే విషయాన్ని చెప్పుకుంటాము. తర్వాత కర్మయోగము జ్ఞాన నిష్టను కలిగిస్తుంది. కర్మయోగం చేయటం వలన జ్ఞాన నిష్ట కలుగుతుందని చెప్పి 7 నుంచి 12వ శ్లోకం వరకు. జ్ఞానయోగం బ్రహ్మ నిర్వాణ స్థితిని కలిగిస్తుంది 13 నుంచి 16వ శ్లోకం వరకు. తర్వాత అష్టాంగ యోగ పరిచయం, తర్వాత బ్రహ్మ నిర్వాణ స్థితి 17 నుంచి 26వ శ్లోకం వరకు. అష్టాంగ యోగ పరిచయం కొంచెం ఉంటుంది ఆఖరిలో. నెక్స్ట్ అధ్యాయం అష్టాంగ యోగం గురించే చెప్పుకుంటున్నాం. నెక్స్ట్ అధ్యాయం అంటే కృష్ణ అంటే ఆకర్షణ. నువ్వేది చెప్పినా సరే ఆకర్షణగా ఉంటుంది, నువ్వేది చెప్పినా వినాలనిపిస్తుంది. నువ్వు చెప్పింది ఉల్లంఘించాలనిపించదు. ఎందుకంటే ఆ కేశవుడు ఆ బ్రహ్మ ఇద్దరు కూడా నీ అండర్లో ఉన్నారు, వాళ్ళు నడుపుతున్నారు. అలాగే నేను కూడా వింటాను, కానీ నాకు ఒకసారి కర్మ సన్యాసం చేయమంటున్నావు, ఒకసారి కర్మలు చెయ్యాలని చెప్తున్నావు, కర్మయోగం శ్రేష్టం అని చెప్తున్నావు. రెండింటిలో 2 పడవల మీద కాళ్ళు పెట్టిస్తున్నావు నా చేత. రెండింటిలో ఏది శ్రేష్టమో చెప్పు నాకు అని చెప్పినని అడుగుతున్నారు అనమాట అర్జునుడు కృష్ణ భగవానుడిని. మనం ఆపగలమా? ఒక చెట్టు పెడతాం, మొక్క పెడతాం, పెట్టినప్పుడు దాని గ్రోత్ని ఆపగలమా? ఆపలేం కదా.
దాని పని అది చేసుకుంటూనే పోతూ ఉంటుంది, పెరుగుతుంది, దానంతట అది పెరుగుతుంది, పండ్లు వస్తాయి, పుష్పాలు వస్తాయి, కాయలు వస్తాయి, పండ్లు వస్తాయి, అన్నీ వస్తాయి. ఉం? దాన్ని మనం ఆపలేము. దాని పని అది చేస్తూనే పోతూ ఉంటుంది. చూడండి, ఫలాన్ని మనం తీసుకోవాలి. ఫలం వస్తుంది, ఆ ఫలం మనం తీసుకొని అనుభవించాలి. ఇప్పుడు కృష్ణ భగవానుడు చెప్తున్నారు, ఏం చెప్తున్నారు? శ్రీ భగవాను వాచ సన్యాస కర్మయోగశ్చ నిశ్రేయస్కరా ఉభౌ తయోస్తు కర్మ సన్యాసాత్ కర్మయోగో విశిష్యతే. కృష్ణ కృష్ణ భగవానుడు అపర్ణ वो ले लिया उधर है। కృష్ణ భగవానుడు సమాధానం చెబుతున్నారు. కర్మ సన్యాసం అంటే పనిని త్యాగం చేయటం, వాళ్ళు చేసే పనిని త్యాగం చేయటం కర్మ సన్యాసం అంటే. మరియు భక్తిలో పనిచేయడం, భక్తితో పనిచేయటం, రెండు కూడా మోక్షాన్ని కలుగజేస్తాయి. కానీ రెండింటిలో పనిని ఛేదించడం కంటే భక్తి సేవలో పనిచేయడమే మంచిది. ఒక గృహస్థుగా ఉన్నప్పటికీ కూడా ఆ గృహస్థు నిత్య సన్యాసి కిందే లెక్క. ఎందుకంటే ఆయన అంతఃకరణ శుద్ధి పొందిన వారు కర్మలు చేసినప్పటికీ కూడా నిత్య సన్యాసులే వాళ్ళు. సన్యాసులు కర్మశుద్ధి పొందిన వారు కర్మ సైతం అంటే ఆ కర్మలు చేస్తున్నప్పటికీ కూడా వాళ్ళు నేను ఆత్మ అని గ్రహిస్తారు, ఆత్మజ్ఞానం కలిగి ఉంటారు. కాబట్టి దాంట్లోనే అటాచ్ అయిపోరు అనమాట. వాళ్ళు నిత్య సన్యాసుల కిందే లెక్క అని చెప్పినని ఇక్కడ భగవంతుడు చెబుతున్నారు. గృహస్థులు సైతం నిత్య సన్యాసులే. సన్యాసులు అంతఃకరణ శుద్ధి కలగకుండా సన్యాసం తీసేసుకుంటారు, వెళ్ళిపోతారు. నేను సన్యాసం తీసుకుంటున్నాను అని కర్మను త్యాగం చేసేసేసి వాళ్ళు మిథ్యాచారిగా మారేందుకు 100% ఛాన్సెస్ ఉన్నాయి. ఎందుకంటే ఇంద్రియాలు ప్రకోపిస్తూ ఉంటాయి. కాబట్టి వాళ్ళు మళ్ళీ బ్యాక్ వచ్చేయాల్సి వస్తుంది, మిథ్యాచారిగా మారిపోతారు. గృహస్థిగా ఉన్నప్పుడు ఏమవుతుందంటే ద్వంద్వాతీతులుగా ఉన్నప్పుడు కర్మలు అంటవు. వాళ్ళు గృహస్థిగా వాళ్ళ పనిని వాళ్ళ కర్మని వాళ్ళు చేస్తున్నప్పటికీ కూడా ఆత్మజ్ఞానాన్ని కలిగి ఉంటారు. ఆత్మకి ఏం కావాలన్నది దాన్ని అందిస్తూ ఉంటారు. వాళ్ళు భగవంతుడి సేవలో నియుక్తులై ఉంటారు. ప్రభుపాదుల వారు అట్లా గృహస్థులు ఉన్నారు, వాళ్ళందరూ కూడా నిత్య సన్యాసుల కిందే లెక్క అని చెప్పిన భగవంతుడు చెప్తున్నారు ఇక్కడ. కనుక ఓ మహాబాహో, ఈ ముక్తి నగరాన్ని జయించుటకు యుద్ధానికి సన్నద్ధంగా. ముక్తి నగరం, ఆ ముక్తిని పొందటం కోసంగా నువ్వు యుద్ధానికి సన్నద్ధంగా అని చెప్తున్నారు అనమాట. వర్ణాశ్రమ ధర్మం పాటించడం ద్వారా, ధర్మంగా ఉండటం ద్వారా ఫలితం వస్తుంది. భగవంతునికి సమర్పించాలి ఆ ఫలితాన్ని. ఆ ధర్మం, వర్ణాశ్రమ ధర్మం ద్వారా కర్మలు చేస్తున్నప్పటికీ కూడా ఆ ఫలం వస్తుంది కదా, ఆ ఫలాన్ని భగవంతుడికి అర్పితం చేసేసేయాలి, శరణాగతులు అయిపోవాలన్నమాట పూర్తిగా. కనుక అప్పుడు ఆ భగవంతుడికి అర్పించినప్పుడు ఆ కర్మల బంధంలో మనం చిక్కుకోము. నాకు ఒక కారు ఉంది, ఆ కారు వాడుకుంటూ ఉన్నాం, కారు లేదు, కారు పాడైపోయింది.
ఏ సైకిలో వాడుకుంటాం. ఆ సైకిల్ కూడా వాడైపోయింది, అది కూడా వదిలేస్తాడు, పెద్ద పట్టించుకోడు, నడిచెళ్తాడు. అదే కారు ఉన్నది, ఆ కారు అంతకన్నా ఇంకా మంచి కారు కొనుక్కుందాం, ఇంకా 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 కోరికలు అనమాట. కర్మబంధంలో చిక్కుకుంటాడు, ఆ బంధనంలో పడిపోతాడు అనమాట. అంటే ఎప్పుడైతే మనసు ఆ కల్మషాలన్నీ కూడా వదిలేస్తుందో అప్పుడు ఆత్మజ్ఞానం కలుగుతుంది. ఆత్మ అంటే ఏంటి, శరీరం అంటే ఏంటి, పరమాత్మ అంటే ఏంటి, ఇవన్నీ కూడా తెలుస్తాయి అన్నమాట. తెలిసినప్పుడు వాళ్ళకి వాళ్ళ గృహంలో ఉన్నప్పటికీ కూడా వాళ్ళు సన్యాసుల కిందే లెక్క. కాబట్టి నువ్వు క్షత్రియుడివి, నువ్వు ఆత్మజ్ఞానం కలిగినటువంటి వాడివి, బాహుబలంగా ఉన్నటువంటి వాడివి, నువ్వు ఇక్కడికి వచ్చింది యుద్ధం చేయడానికి వచ్చావు. కాబట్టి నీ కార్యాన్ని నువ్వు చేయాల్సిన కర్మను నువ్వు చెయ్యి అని చెప్పినని వర్ణాశ్రమ ధర్మం ప్రకారంగా నువ్వు చేయాల్సిన ధర్మం ఏంటి, క్షత్రియుడివి, సుక్షత్రియుడివి, నీ ధర్మాన్ని నువ్వు ఆచరించు అని చెప్పినని భగవంతుడు చెప్తున్నారనమాట. మహాబాహో అని చెప్పినని ఈ శ్లోకంలో శ్లాఘిస్తున్నారు అర్జునుడిని. 3వ శ్లోకంలో ఇక్కడ చూడండి, కర్మయోగో విశిష్యతి. నా కోసం ఈ కర్మలు నువ్వు మొత్తం నాకు సమర్పించేసేయి, నాకు సరెండర్ అయిపో, ఆ ఫలితాన్ని నాకు ఇచ్చేసేయి అంటున్నారు. నేను చేస్తున్నా అనొద్దు, నువ్వు ఆ ఫలితం ఏదో నాకు ఇచ్చేసేయి, నేను తీసుకుంటాను, దాన్ని నేను చూసుకుంటాను. ఇప్పుడు నాన్ డివోటీ అంటారు ఏంటి, నేను సంపాదించాను, ఇదంతా నా తెలివితేటలు, ఇంత డబ్బు సంపాదించాను, ప్రతి నెల ఎంత కష్టపడుతున్నాను తెలుసా, ఇంత ధనం సంపాదిస్తే ఏంటి ఉపయోగం ఏంటి, బ్యాంకులు నింపేస్తావు, ఉపయోగం ఏంటి, ఒక్క 1 మినిట్ కూడా టైం పెట్టుకోవు భగవంతుడి నామస్మరణ, శ్రవణం, కీర్తనం, స్మరణం, కృష్ణ అనే నామం పలకటానికి కూడా వాడికి టైం ఉండదు, అన్నం తినడానికి కూడా టైం ఉండదు, చల్లగా అయిపోయిన అన్నం తింటూ ఉంటారు, టైం ప్రకారం భోజనం కూడా చేయలేరు వాళ్ళు. ఉపయోగం ఏంటి, రోగగ్రస్తులు అయిపోతారు, ఉపయోగం లేదు వాళ్ళు చేసే పనికి. బ్యాంకులు నిండిపోతాయి, బాగా కోట్లు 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 సంపాదించి అన్నీ నింపిన తర్వాత ముసలి వాళ్ళు అయిన తర్వాత ముసలి వాళ్ళ వరకు వాళ్ళు ఉండరు. అంత కష్టపడి 8 గంటలు పని చేయాలంటే 16 గంటలు చేస్తే మనిషి తన శక్తిని అంతా కూడా అంత క్షీణించిపోతూ ఉంటుంది, మన ఆయుష్ కూడా అంతవరకు చేయలేము, ఏదో ఒక రకంగా రోగాలు పీడిస్తాయి మనం. అది మనము జాగ్రత్తగా ఉండాలన్నమాట. నాన్ డివోటీ ఏమనుకుంటాడు, చెయ్యి కదలాలి, ఎత్తాలన్నా కూడా భగవంతుడే మనకి, లోపల అధిష్టాన దేవతలు ఉంటారు మనకి, ప్రతి దానికి, కంటికి, ముక్కుకి, ఇవన్నీ కన్ను బయటికి ఊరికే కనిపిస్తున్నది, కన్ను ముక్కు బయటికి కనిపిస్తున్నది, దాని అసలు యంత్రం అధిష్టాన దేవత లోపల ఉంటుంది, దాన్ని పని చేయమని చెబుతుంది అన్నమాట. దాని అధిష్టాన దేవత యొక్క ఆధీనంలో ఉంటాయి ఇవన్నీ కూడా, ఒక్కొక్క దానికి ఒక్కొక్క అధిష్టాన దేవత. అవి ఎవరు, భగవంతుడి ఆధీనంలో ఉంటారు, భగవంతుడి ఆధీనంలో మొత్తం కూడా ఈ చైతన్యం అంతా ఉంటుంది. కానీ అది తెలుసుకోడు నాన్ డివోటీ, అంతా నాదే, నా గొప్పతనం, నా నా అనుకుంటూ ఉంటాడనమాట. ఇప్పుడు డివోటీ ఏమనుకుంటాడు, 10 రూపాయలు కనిపించగానే ఒక భగవద్గీత పుస్తకం కొనుక్కుందామా, లేకపోతే ఒక డొనేషన్ ఏదైనా చేద్దామా, ఎక్కడన్నా టెంపుల్ కడుతున్నారా, ఎక్కడన్నా అన్నదానం చేస్తున్నారా, లేకపోతే మనం ఏదైనా సత్సంగం పెట్టుకుందామా ఇంట్లో, ఇట్లా ఆలోచిస్తారు డివోటీస్. ఇదంతా భగవంతుడి మెర్సీ, భగవంతుడి కృపతో నేను ఈరోజు ఇల్లు చేరగలిగాను అని చెప్పి అనుకుంటాడు డివోటీ.
स नित्य सन्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते. తన కర్మఫలాలను ద్వేషించని వాడు, కోరని వాడు నిత్య సన్యాసి. ఓ మహాబాహులుగడైన అర్జున, సకల ద్వంద్వాల నుండి విడిపడిన అలాంటి వ్యక్తి సులభంగా భవబంధాల నుంచి విముక్తి పొందుతాడు. అది వీళ్ళు నిత్య సన్యాసులు అనమాట. అలాంటి వాళ్ళు మహాబాహో, ఇక్కడ చూడండి మహాబాహో అన్నారు. వీళ్ళేంటంటే అన్ని సకల ద్వంద్వాల నుంచి కూడా విముక్తి పొందగలుగుతారు. ఆ కర్మలు చేస్తున్నా కూడా ఆ కర్మలు వాళ్ళని ఎటువంటి కర్మ కూడా వాళ్ళని అంటదన్నమాట. పూర్తిగా భగవంతుడికి సమర్పించేస్తారు వాళ్ళు ఫలాన్ని. అంటే ఫలితం ఆశించరు వాళ్ళు, ఆశించకుండా చేసుకుంటూ వెళ్ళిపోతూ ఉంటారు వాళ్ళు. వైరాగ్యం యొక్క సరైన అవగాహన. అంబరీష్ మహారాజు ఆయన గొప్ప రాజర్షి. ఆయన భగవద్భక్తుడు. అయితే ఏకాదశి వ్రతం చేస్తున్నారు. ఆయన్ని పరీక్షించడానికి ఈయన వచ్చారు. ఎవరంటే దూర్వాసుడు వస్తారు. దూర్వాసుడు వచ్చి ఆయన్ని పరీక్షించాలని చెప్పినాను. వచ్చేటప్పటికి ఆ ద్వాదశి రోజు నేను ఉండమంటారు ఆయన. అంబరీషుడు, ఉంటాను నేను భోజనానికి ప్రసాదానికి ఉంటాను, కానీ నేను వెళ్ళి నదికి వెళ్ళి స్నానం చేసి వస్తానని చెప్పిన, అనుష్ఠానం చేసుకుని వస్తానని శిష్యులతో పాటు నదికి వెళ్ళిన వాడు తిరిగి రాడు. ఆ ద్వాదశి గడియలు దాటిపోతూ ఉంటాయి. ఈ టైం లోపల ప్రసాదం తీసుకోవాలని ఉంటుంది. ఆ ప్రసాదం తీసుకునే గడియ దాటిపోయిందంటే టైం అయిపోయింది అనుకోండి, ఇంకా ఏకాదశి ఫలితం ఉండదు, ఏకాదశి చేసిన ఫలితం ఉండదు. ఆయన ఎప్పటి నుంచో ఏకాదశులు ఆచరిస్తున్నారు. అయ్యో ఇదేంటిది ఇవాళ ఈ విధంగా అవుతున్నది అని చెప్పినాను. ఆయన దిగులు పడుతూ కూర్చుంటే బ్రాహ్మణులు చెప్తారు, ఆయన దగ్గర ఉన్న వాళ్ళందరూ సమావేశం అవుతారు. మీరు తులసి తీర్థం తీసుకోండి, తీసుకుంటే గనక ఎటువంటి ప్రాబ్లం రాదు మీకు అని చెప్పినంటే, అప్పుడు తులసి తీర్థం తీసుకుందాం అని చెప్పిన చేతిలో వేసుకుని తీసుకుని పోతూ ఉంటే అప్పుడు ప్రత్యక్షం అవుతాడు మళ్ళీ దుర్వాసుడు. అంటే ఆయన పరీక్ష చేయడానికే కదా వచ్చింది. నువ్వు నాకు ప్రసాదం ఇవ్వకుండా నువ్వు ప్రసాదం తీసుకున్నావు కాబట్టి నిన్ను నేను శపిస్తున్నానని చెప్పినని ఆ జటని పీకి ఆయన మంత్రించి వదిలిపెడతారు. ఆ రాక్షసులు వస్తాడు దాంట్లో నుంచి వచ్చి దుర్వాసుడిని చంపడానికి. వెంటనే సుదర్శనుడు ఆ రాక్షసుడిని సంహరించేస్తాడు. సుదర్శనుడు వచ్చేసి దూర్వాసుడు ఎంబడి పడతాడు. దూర్వాసుడు ఎంబడి పడితే దూర్వాసుడు ముల్లోకాలు తిరుగుతారు. ఎక్కడ ఎన్ని చోట్ల విష్ణుమూర్తి దగ్గరికి వెళ్ళినా కూడా నా వల్ల కాదని చెప్తారు ఆయన. నా వల్ల కాదు, నువ్వు వెళ్ళాల్సింది అంబరీషుడి దగ్గరికే అని చెప్తారు. అప్పుడు మళ్ళీ అంబరీషుడి దగ్గరికి వచ్చి పాదాల దగ్గర పడతారు ఆయన. ఇప్పుడు అంబరీషుడు సుదర్శన చక్రానికి ప్రార్థిస్తారు. నేను ఇన్ని రోజులు ఏకాదశి వ్రతం చేసింది ఒక బ్రాహ్మణ హత్య కోసం కాదు, దయచేసి నా మీద కృప చూపించి నువ్వు వెనక్కి వెళ్ళిపో అని చెప్పినని ఆయన ప్రార్థన చేసిన తర్వాత ఆ సుదర్శన చక్రం వెనక్కి వెళ్ళిపోతుంది. సుదర్శనుడు వెనక్కి వెళ్ళిపోతాడు. అప్పుడు దూర్వాసుడు రక్షింపబడతాడనమాట. అంటే ఏంటంటే భక్తి, ఆ భక్తికి అంత శక్తి ఉంటుంది, వైరాగ్యం ఉంటుంది ఆయనకి. తనని శిక్షిద్దామని శాపం పెడదామని వచ్చిన వ్యక్తిని కూడా ఆయన ప్రతిశాపానికి గురి చేయకుండా వదిలేస్తాడు. అంబరీషుడు, మళ్ళా పరీక్షిత్ మహారాజు, మనకి చాలా మంది ఉన్నారు, ప్రహ్లాదుడు, వీళ్ళందరూ కూడా. జనక మహారాజు నిత్య సన్యాసి. ఆయన జనక మహారాజు సంసారంలో ఉన్నారు కానీ నిత్య సన్యాసి. అట్లా మనకి గృహంలో ఉన్నప్పటికీ కూడా వాళ్ళు నిత్య సన్యాసులే. యోగయుక్తో విశుద్ధాత్మ విజితాత్మ జితేంద్రియ
సర్వభూతాత్మ భూతాత్మ కుర్వన్నపి న లిప్యతే. భక్తితో పనిచేయువాడు విశుద్ధాత్ముడు, మనోజయం, ఇంద్రియ నిగ్రహం కలిగి సమస్త జీవులలో ఉండే ఆత్మ తన ఆత్మ ఒకటే అని తెలుసుకున్నవాడు కర్మలు చేసినా కూడా ఎలాంటి దోషం కూడా అంటదు అని చెప్పనని చెప్తున్నారు. యోగయుక్త అంటే నిష్కామ కర్మయోగం చేసేవాళ్ళు అనమాట. కుర్వన్నపి నలిప్యతే, కర్మలు చేస్తున్నాను ఆ కర్మ బంధంలో చిక్కుకోడు. విశుద్ధాత్మ, ఇవి ఏంటంటే 3 రకాలు. విశుద్ధాత్మ, విజితాత్మ, ఇక్కడ ఉన్నాయి చూడండి శ్లోకాలు. విశుద్ధాత్మ, విజితాత్మ, జితేంద్రియ. విశుద్ధాత్మ అంటే బుద్ధిని జయించిన వాళ్ళు. విజితాత్మ అంటే చిత్తాన్ని శుభ్రపరచుకున్న వాళ్ళు. జితేంద్రియ, ఇంద్రియాలను నిగ్రహించే వాళ్ళు అనమాట. ఇంద్రియాలు ప్రకోపించకుండా ఇంద్రియ నిగ్రహం కలిగి ఉంటారు. ఈ 3 రకాల లక్షణాలు ఉంటాయి వాళ్ళకి. అలాంటి వాళ్ళు కర్మలు చేస్తున్నప్పటికీ కూడా, గృహస్థుగా ఉండి కర్మలు చేస్తున్నప్పటికీ కూడా వాళ్ళు కర్మబంధనంలో చిక్కుకోరు. వాళ్ళు ఏంటంటే నిష్కామ కర్మయోగం చేస్తూ ఆ గృహస్థుగా ఉండి కర్మయోగాన్ని చేస్తున్నప్పటికీ కూడా ఆ బంధనంలో చిక్కుకోకుండా ఎప్పుడు భక్తిలో శ్రవణ కీర్తనాది భక్తి చేస్తూ ఉంటారు. అందరి ప్రశంసలకి గురవుతారు. అందరూ కూడా వాళ్ళని ప్రశంసిస్తారు అనమాట. అందరికీ ప్రియులుగా మారుతారు, ఇష్టమైన వాళ్ళుగా. అలా అందరూ వాళ్ళని ప్రేమగా చూస్తారు. వాళ్ళు కూడా అందరితో కూడా ప్రేమగా ఉంటారు, ఆదర్శంగా ఉంటారు అన్నమాట అందరికీ. అట్లా వీరిపైన అందరూ ప్రేమగా ఉంటారు. ఇప్పుడు మొదటి వారేమో రెండవ వారికి కన్నా కూడా మూడవ వాళ్ళు శ్రేష్ఠులు అనమాట. విజితాత్మ, విశుద్ధాత్మ అంటే బుద్ధిని జయించిన వాళ్ళు. ఈ బుద్ధిని జయించిన వాడి కన్నా కూడా విజితాత్మ శ్రేష్ఠుంట, చిత్తాన్ని జయించిన వాడు. ఆ విజితాత్మ కన్నా కూడా జితేంద్రియుడు, ఇంద్రియ నిగ్రహం కలిగి ఉన్నవాడు శ్రేష్ఠుడు. ఇక్కడ చూడండి, శ్రవణ కీర్తనాది భక్తి చేస్తూ ఉండాలి వాళ్ళు. అలాంటి వాళ్ళు బంధనంలో చిక్కుకోరు. శ్రవణం అంటే శ్రవణం కీర్తనం విష్ణో మరణం పాదసేవనం అర్చనం వందనం దాస్యం సఖ్యం ఆత్మనివేదనం. శ్రవణం అంటే వినటం. ఇక్కడ పరీక్షిత్ మహారాజు శ్రవణానికి ఆయన బ్రాహ్మణ బాలుడి శాపానికి గురవుతాడు. 1 రోజుల్లో చనిపోతావు నువ్వు అని చెప్పి శాపం పెడతాడు. తక్షకుడి శాపం. తక్షకుడు వచ్చి నిన్ను కాటేస్తాడని. బ్రాహ్మణ బాలుడి శాపానికి గురయ్యి, అంటే ఆయన వేటకెళ్ళినప్పుడు దాహం వేస్తుంది. దాహం వేసి ఒక ఆశ్రమంలోకి వెళ్తారు. ఆ ఆశ్రమంలో ఏమవుతుందంటే ఆయన ధ్యానంలో ఉంటారు. ఆ ముని ధ్యానంలో ఉండేటప్పటికీ వెంటనే ఎన్నిసార్లు పిలిచినా పలకరు. ఆ ధ్యానంలో ఉండి పలకకపోయేటప్పటికి ఈయన కోపం వస్తుంది. బాగా దాహంగా ఉంటుంది, కోపం వస్తుంది. కోపం వచ్చి ఆ పక్కనే ఉన్నటువంటి పాముని తీసి, చచ్చిపోయిన పాము పడేసి ఉంటుంది, ఆయన మెళ్ళో వేసేసి వెళ్ళిపోతాడు. వెళ్ళిపోయిన తర్వాత వెంటనే ఆ పిల్లవాడు వచ్చి చూస్తాడు తండ్రిని. చూసి, ఎవరైతే ఈ పాము నాన్న మెళ్ళో వేశారో, మా తండ్రి గారి మెళ్ళో వేశారో, వాళ్ళు 1 రోజుల్లో తక్షకుడి చేతిలో చనిపోతారని చెప్పి నన్ను శాపం పెడతారు. పెట్టినప్పుడు ఆయన 1 రోజుల్లో చనిపోతాడు అని చెప్పి నన్ను పెట్టిన తర్వాత, ఆ శాపం పెట్టిన తర్వాత ఆ మునికి ఇది వస్తుంది, ధ్యానంలోంచి బయటకు వచ్చి, అయ్యో అంత గొప్ప మహారాజు
ఆయన్ని శపించావా నువ్వు అని చెప్పనని వెంటనే పంపిస్తారు పేగుల్ని అక్కడికి, పరీక్షిత్ మహారాజు విషయం తెలియజేయమని చెప్పి. పరీక్షిత్ మహారాజుకి ఆయనకి తప్పించుకునేందుకు కెపాసిటీ ఉంది, మళ్ళీ శాపం పెట్టేందుకు ప్రతి శాపం పెట్టే అంత కెపాసిటీ కూడా ఉంది. కానీ ఆయన పెట్టల. ఆయన వెంటనే నన్ను కడుపులో, నా తల్లి కడుపులో ఉన్నప్పుడే భగవంతుడు రక్షించాడు. అలాంటప్పుడు ఇప్పుడు ఇంతవరకే నా భగవంతుడు నాకు ఉండమని చెబుతున్నాడు ఇక్కడ. కాబట్టి భగవంతుడి నిర్ణయం అదే అనుకున్నాడు ఆయన. మొత్తం త్యజించేశాడు, రాజ్యం అన్ని, వైరాగ్యం. వెళ్ళిపోయాడు, గంగా తటానికి వెళ్ళిపోయాడు. ప్రాయోపవేశం కూర్చున్నారనమాట. దాహం కూడా, మంచినీళ్ళు కూడా తాగకుండా ప్రాయోపవేశంలో కూర్చున్నారని తెలియంగానే ఆ సుఖమహర్షి వెళ్తున్నారు అక్కడి నుంచి. వెళ్తూ వెళ్తూ అక్కడికి వచ్చి 7 రోజులు కూడా ఆయన చనిపోయే వరకు భాగవతాన్ని వినిపించారు. ఆయనతో పాటుగా మొత్తం అందరూ, నైమిసారణ్యంలో ఋషులు మునులు అందరూ కూడా వెళ్ళారు. వెళ్ళి ఆ భాగవతాన్ని విన్నారు పరీక్షిత్ మహారాజుతో పాటుగా. అంటే ఆ రోజుల్లో విషయం అట్లా గ్రహించే వాళ్ళ, అంత జ్ఞానం ఉండేది వాళ్ళకి. ఆ తపస్సు ఆ విధంగా ఉండేది. మనలాగా ఇప్పుడు మనం సృష్టించుకున్న విమానాలు కానీ, ర్యాకెట్స్ కానీ, ఏవి కానీ, మనం అవి ప్రకృతి వైపరీత్యానికి గురైతాయి. అవి సరిగ్గా లేకుండా పడిపోవచ్చు. కానీ అప్పటి వాళ్ళ జ్ఞానము పడిపోయేది కాదు, అంత జ్ఞాన సమృద్ధులై ఉండేవాళ్ళు అనమాట. అక్కడి నుంచి, అంత దూరం నుంచి వాళ్ళు వెంటనే వచ్చేసారు ఇక్కడికి. విమానాలు అప్పుడు ఏమీ లేవు కదా, లేకపోయినా కూడా వచ్చేసి ఆయన చెప్పిన ఆ భాగవతాన్ని అందరూ కూడా విన్నారు. అంటే శ్రవణం ఎంతో ముఖ్యమైనది. వినటం అన్నది మనకి ఫస్ట్లో పెట్టారు. వినటం అన్నది ఎంతో ముఖ్యమైనది అని. ఆ కడుపులో ఉండి అభిమన్యుడు విన్నాడు, కడుపులో ఉండే పద్మవ్యూహం ఏ విధంగా ఛేదించాలి అన్నది తండ్రి చెప్తూ ఉంటే. ఇక్కడ కీర్తనం అంటే ఆ భగవంతుడిని కీర్తించడం అన్నమాట. పాటల రూపంలో, పద్యం రూపంలో, ఈ జపం రూపంలో హరే కృష్ణ నామస్మరణ చేస్తూ ఆ విధంగా భగవంతుడిని కీర్తిస్తూ ఉండాలి. కీర్తనం మీరాబాయిని చూపించారు. తర్వాత స్మరణం అంటే ఈయన హరిదాస్ ఠాకూర్ గారు 192 మాలలు, అంటే ఒక మాల అంటే 16 సార్లు చేయాలి. 108 లెక్కన ఒక్కసారి చేస్తే ఒకసారి కింద వస్తుంది. 108 పూసలు తిప్పితే హరే కృష్ణ నామం 192 సార్లు చేసేవాళ్ళు ఆయన రోజుకి. మనం 16 సార్లు చేసేటప్పటికి అయిపోతుంది. ఒక్కసారి చేసేటప్పటికి అబ్బా అనుకుంటాం. అందరూ కూడా ఆ భగవంతుడి కృపతో వచ్చినటువంటి వాళ్ళు అన్నమాట. ఇక్కడ పాద సేవనం, లక్ష్మీదేవి ఎప్పుడు కూడా భగవంతుడి పాదాలని సేవిస్తూ ఉండేది. ఎప్పుడు అక్కడే ఉంటుంది, భగవంతుడి పాదాల దగ్గరే ఉంటుంది. అర్చనం అంటే పృథు మహారాజు, ఆ పృథు చక్రవర్తి ఎప్పుడు భగవంతుడి విగ్రహాలకు అర్చన చేస్తూ ఉంటారట, పృథు చక్రవర్తి. ఇక్కడ ధ్రువుడు వందనం. ఆయన చిన్న పిల్లవాడు, 5 సంవత్సరాల పిల్లవాడప్పుడే తండ్రి ఊళ్ళో నుంచి లాగేస్తుంది. తల్లి అంటే సవతి తల్లి. నువ్వు అర్హుడివి కాదు, నీ తండ్రి ఊళ్ళో నువ్వు కూర్చుండే అర్హత పొందాలంటే నువ్వు మళ్ళీ జన్మ తీసుకుని నా కడుపును పుట్టాలి అని చెప్పనని తిడుతుందనమాట. తిట్టేటప్పటికి ఇంకప్పుడు ఆయన తల్లిని అడుగుతాడు, నీ సమస్యని ఆ భగవంతుడే తీర్చగలడు నాయన, నేను తీర్చలేనని చెబుతుంది. వెంటనే అక్కడి నుంచి వెళ్ళిపోతాడు ఆయన. భగవంతుడు ఎక్కడా అని విచారిస్తూ అడవుల్లో వెళ్ళిపోతాడు. వెళ్ళిపోయి ఆ దారిలో నారదుడు తగులుతాడు. నారదుడు వచ్చేసేసి, నువ్వు వెనక్కి వెళ్ళు నాయన, నువ్వు ఈ వయసులో నువ్వు ఇప్పుడు అడవుల్లో తిరిగే ఇది కాదు, వెళ్ళు అని చెప్తాడు.
లేదు, క్షత్రియుడు కదా, నేను వెళ్ళను, నేను వచ్చిన కార్యం సిద్ధించినప్పుడే వెళ్తాను, వెనక్కి వెళ్ళనంటాడు. అప్పుడు ఆయన మంత్రోపదేశం చేస్తారు. ఆ మంత్రాన్ని జపం చేస్తూ తీవ్రమైన తపస్సు చేస్తాడనమాట ఒంటికాల మీద 6 నెలల పాటు. తపస్సు చేసిన తర్వాత అప్పుడు భగవంతుడు ప్రత్యక్షమై ఆ శంఖాన్ని తాకిస్తారు తల మీద. తాకించగా ఆయన భగవంతుడికి నమస్కారం చేస్తారు. వెంటనే ఆయనలో ఉన్నటువంటి ఆ ఆలోచన మారిపోతుంది, ఆ భావం మారిపోతుంది. నాకు నీ పాదాల సేవే కావాలి, నాకేమీ వద్దు అని చెప్పనని చెబుతారు. ఏం కావాలి కోరుకోమంటే, లేదు లేదు నీకు కోరిక ఉంది, నువ్వు వెళ్ళి రాజ్యాన్ని పరిపాలించుకో, పరిపాలించిన తర్వాత అప్పుడు మళ్ళీ నీకు ధ్రువ మండలాన్నే ఇస్తున్నాను. ఆ ధ్రువ మండలం చుట్టూతో మిగిలినవన్నీ కూడా తిరుగుతూ ఉంటాయట నక్షత్రాలు. ఆ ధ్రువ మండలం చుట్టూతో మిగిలిన ఆకాశంలో అన్నమాట ధ్రువ నక్షత్రం. అట్లా ఆ ధ్రువుడిని అట్లా ధ్రువుడి మీద ఆ విధంగా కృప చూపించారు. వందనానికి ధ్రువుడిని చూపిస్తారు. దాస్యం, ఆయన ఎప్పుడూ భగవంతుడి ఈయన రాముల వారి దాసుడు. రాముల వారి దగ్గర ఏం చెప్తారా, ఏం పని చేద్దామా అని ఎదురు చూస్తూ ఉంటారనమాట. దాసుడు ఆయన. రాముల వారికి విజయాన్ని చేకూర్చిపెట్టారు, వెళ్ళి ఆయనకి పని చేసి లంకా నగరానికి వెళ్ళి. తర్వాత సఖ్యం. సఖ్యం అంటే ఇక్కడ ఫ్రెండ్ ఎవరు, మన అర్జునుడు. అర్జునుడు ఎప్పుడు కూడా ఆ భగవంతుడినే, ఆయన లేనిదే ఈయన లేడనమాట. అట్లా అంత ఫ్రెండ్షిప్ కలిగి ఉంటాడు. గోపికలు, గోపబాలురు, మధుమంగళ వీళ్ళందరూ కూడా సఖ్యత, ఫ్రెండ్షిప్ చేస్తారు కృష్ణ భగవానుడితో. కుచేలుడు. ఆత్మ నివేదనం. ఆత్మ నివేదనం అంటే కంప్లీట్ సరెండర్ టు ద లార్డ్. అంటే ఆ బలిచక్రవర్తి ఏం చేస్తారు, ఆ వచ్చిన వాడు నీ ప్రాణాలు తీసుకోవడానికి వచ్చాడు రా నాయనా, తప్పించుకో, ఇవ్వవాకని చెప్పి చెబుతాడు శుక్రాచార్యుడు వచ్చి. గురువు ఆ భగవంతుడే నా దగ్గరికి వచ్చినప్పుడు, ప్రహ్లాదుడి మనవుడు ఆయన బలిచక్రవర్తి. ఆ భగవంతుడే నా దగ్గరికి వచ్చి దానం తీసుకునేటప్పుడు అంతకన్నా కావాల్సింది నాకేంటి అని చెప్పినని ఆయన ఇవ్వటానికి రెడీ అయిపోతే ఒక్క క్షణం ఆయన ఆలోచన మారిపోతుందేమోనని ఆ కమండలంలో కూర్చుంటాడు వెళ్ళి శుక్రాచార్యుడు. ఈయన దర్భపుల్ల పెట్టి పొడుస్తారు, కమండలం నీళ్లు రావట్లేదంటే. ఆయన ఒక కన్ను పోతుంది శుక్రాచార్యుడికి. ఆ నీళ్లు వదిలిపెడతారు. వదిలిపెట్టి ఆ బలి చక్రవర్తి ఆత్మ నివేదనం చేస్తారనమాట. 3వ పాదం ఎక్కడ పెట్టాలి అని అడుగుతారు. ఒక పాదం భూమి మీద, 2వ పాదం ఆకాశంలో, 3వ పాదం ఎక్కడ పెట్టాలి, నా తల మీద పెట్టమని చెప్పి చెబుతాడు ఆయన. తల మీద పెట్టి ఆయన్ని పాతాళ్ళు ఆయన్ని తొక్కేస్తారు, లోపలికి నొక్కేస్తారు అడుక్కి. అట్లా ఆత్మని నివేదనం చేయటానికి బలి చక్రవర్తిని చెప్తారు. బ్రహ్మణ్యాధాయ కర్మాణి సంగం త్యక్త్వా కరోతి యః లిప్యతేన సపాపేన పద్మపత్రమివాంభస. ఫలితాలను భగవంతునికి అప్పగించే ఆసక్తి లేకుండా తన కర్తవ్యాన్ని నిర్వర్తించేవారు తామర ఆకు నీటితో తడవనట్లుగా పాపచర్యల ద్వారా ప్రభావితం కారు. ఆసక్తి లేకుండా కర్మలు చేస్తే కర్మలు వారికి అంటవు అని చెప్పి చెబుతున్నారు. ఆ కర్మల మీద ఆసక్తి లేకుండా. తామరాకు ఎలా ఉంటుంది, నీళ్ళల్లో ఉంటుంది కదా, నీళ్ళల్లో ఉండి దాన్ని ఇట్లా బయటికి తీసి ఇట్లా విదిలించక్కర్లేదు, దాని మీద నుంచే జలజరా రాలిపోతాయి నీళ్ళన్నీ కూడా. మనం తొడవక్కర్లా, ఏమక్కర్లా, దానంతా అవే జారిపోతాయి. అట్లా ఆ కర్మలు అంటకుండా ఉండాలన్నమాట. మనం ఆ గృహస్థుగా ఉన్నప్పటికీ కూడా ఎవరికైతే కర్మలు అంటవో, కర్మలు చేస్తున్నా కూడా వాళ్ళకి అంటవు.
బ్రహ్మణ్యాదాయ కర్మాణి సంగం త్యక్త్వా కరోతి యః లిప్యతేన సపాపేన పద్మపత్రమిమాంబస. ఏ విధంగా అయితే ఆ తామరాకు ఉంటుందో, నీటిలో ఉన్నా కూడా ఆ తడిని అంటకుండా ఉంటుందో, అలా మనం కూడా మన కర్తవ్యాన్ని మనం నిర్వర్తిస్తున్నప్పటికీ కూడా సక్రమంగా దైవీ వర్ణాశ్రమం ప్రకారంగా తను చేసే కర్మని తను చేస్తున్నప్పటికీ కూడా తామరాకు నీటి బొట్టుతో తడవనట్లుగా ఆ పాప చర్యల ద్వారా ఏదన్నా మనం ఇంట్లో పని చేసేటప్పుడు అప్పుడు కొన్ని పాప చర్యలతో ప్రభావితం అవుతాం. అవి కూడా వాళ్ళని అంటవు, ఎందుకంటే వాళ్ళు దాంతో అటాచ్ అయి ఉండరు. అందుకని ఆ కర్మలు వాళ్ళని అంటవు అని చెప్పినని చెబుతున్నారు. నిష్కామ కర్మయోగం, బుద్ధితో కర్మలు చేస్తే వారికి కర్మలు ఏవి కూడా అంటవు. కర్మల పట్ల ఎటువంటి ఆసక్తి కూడా ఉండకూడదు. ఆ ఆసక్తి లేకుండా చేయాలి కర్మలు. ఇక్కడ చూడండి ప్రభుపాదుల వారు ఎంతమంది శిష్యులు, వీళ్ళందరూ ఇప్పుడు మాయాపూర్ రండి మీరందరూ కూడా. మాయాపూర్లో ఎంత బాగుంటుందంటే మనమందరం కూడా వదిలేసాం, కానీ ఇక్కడ చిన్న పిల్లలకే గుండు చేయిస్తారు. పసిపిల్లాడుగా ఉన్నప్పుడే గుండు చేయించి పిలక పెడతారు వాళ్ళకి. ప్రతి వాళ్ళకి పిలక ఉంటుంది. సనాతన ధర్మం అది. ఆ ధర్మం ప్రకారంగా మనం ఉండాలి అని చెప్పినని ఆ హిప్పీస్ అందరికీ కూడా అందరు ఫాలో అవుతున్నారు. వేరే కంట్రీస్ వాళ్ళందరూ కూడా వస్తున్నారు మన కంట్రీకి. వచ్చి వాళ్ళందరూ కూడా ప్రభుపాదుల వారి శిష్యులైపోయినారు ఆయన ఉన్నప్పుడు. ఇప్పుడు కూడా వారు పెట్టినటువంటి మహారాజులు ఉన్నారు, వారి శిష్యులు, వారి శిష్యరికం చేసిన వాళ్ళు. వాళ్ళ దగ్గర దీక్షలు తీసుకుంటూ వాళ్ళు చెప్పిన పద్ధతిలో నడుచుకుంటున్నారు. వాళ్ళు ఏం చేస్తారు, ప్రభుపాదులు వారు చెప్పింది అమలు చేస్తున్నారు అనమాట. మొత్తం ఇక్కడ మొత్తం మాయాపూర్లో మొత్తం కూడా పద్ధతి ప్రకారంగా నడుచుకుంటారు. ఎప్పుడు చిన్న పిల్లలు కూడా హరే కృష్ణ నామం జపం చేస్తూ ఉంటారు. చిన్న పిల్లల దగ్గర నుంచి ఆ బ్యాగ్, ఆ జపా బ్యాగ్ పెట్టుకొని ఉంటారు, ఎప్పుడు చేతిలో ఉంటుంది. కంటిన్యూస్ 24/7 కంటిన్యూస్గా చేయమని చెప్పారు కదా ప్రభుపాదులు గారు. అందుకని ఎప్పుడు కంటిన్యూస్గా నామజపం జరుగుతూనే ఉంటుంది వాళ్ళకి లోపల. ఏ పని చేస్తున్నా, ఎక్కడికి వెళ్తున్నా. ఇప్పుడు ఏవో కొన్ని రింగ్స్ లాగా వచ్చినాయి, ఆ రింగ్స్ లాగా పట్టుకొని కూడా చేసుకుంటున్నారు. ఈ బ్యాగ్, జపా బ్యాగ్ పట్టుకోలేని వాళ్ళు. ఆ విధంగా ఎప్పుడు కంటిన్యూస్గా హరినామ స్మరణలో ఉండాలి. కృష్ణ భగవానుడి స్మరణ చేసుకుంటూ పూర్తిగా సరెండర్ అయిపోయిన వాళ్ళకి ఎటువంటి కర్మలు కూడా అంటవు. సర్వకర్మాణి మనసా సన్యస్యాస్తే సుఖం వసి నవద్వారే పురే దేహి నైవ కుర్వన్న కారయన్. దేహదారి తన స్వభావాన్ని నియంత్రించి అన్ని కర్మలను మానసికంగా త్యజించినప్పుడు కర్మ చేయకుండా కర్మ చేయటానికి కారణం కాకుండా 9 ద్వారాలు ఉన్న ఈ శరీరంలో సంతోషంగా నివసిస్తాడు. ఇక్కడ చూడండి, ఇక్కడ హంసల్ని చూపిస్తున్నారు. ఈ హంసలు ఏం చేస్తాయి, ఆ పాలను తాగుతాయిట, నీటిని వదిలేస్తాయి. పాలు నీళ్లు కలిపి పెడితే పాలను మాత్రమే స్వీకరిస్తాయి అవి. అలా ఈ నవద్వారాలు ఉన్నాయి మన శరీరంలో. ఈ నవద్వారే పురే దేహి, నవద్వారాలు ఉన్నాయి. ఆ నవద్వారాలు ఏంటి, కళ్ళ రంధ్రాలు 2 ద్వారాలు, ముక్కు రంధ్రాలు 2 ద్వారాలు, నోరు, ఇప్పుడు కళ్ళు ముక్కు కలిపితే 4 అయినాయి, నోరు 5, చెవులు 6, 7, మర్మావయవాలు 2, విసర్జన అవయవాలు ఆ 2 కలిపితే 9. ఈ 9 ద్వారాల్లో కూడా కామన్ నిలిచి ఉంటుంది అన్నమాట. ఆ ఇంద్రియాలు ప్రకోపిస్తూ ఉంటాయి. ఆ నవద్వారాల్ని ఎవరైతే కంట్రోల్ చేసుకుంటారో, ఎవరైతే నియంత్రణలో ఉంచుకోగలుగుతారో వాళ్ళు ఆ నగరం, ఈ దేహం అనేటువంటి నగరంలో సంతోషంగా ఉండగలుగుతారు. భౌతిక శరీరంలో, ఈ భౌతిక శరీరంలో మనము
హ్యాపీగా ఆనందంగా ఉండాలంటే ఇంద్రియాలని కంట్రోల్ చేసుకోవాలి. ఇంద్రియాలు ఊరికే కంట్రోల్ అయిపోయాయి, కంట్రోల్ కావు. మనం జపం చేస్తున్నా కూడా మన మనసు ఎటో వెళ్ళిపోయి కూర్చుంటుంది, దేని మీదో వెళ్ళి కూర్చుంటుంది. దాన్ని మన వెనక్కి తీసుకొచ్చి మళ్ళీ జపం చేయాలి. సాధన అన్నమాట. ఆ భగవంతుడి నామస్మరణ సాధనతోనే మొత్తం కూడా కంట్రోల్లో ఉంటాయి. అప్పుడు ఎప్పుడైతే మనం ఆ నవద్వారాల్ని మనం ఇంద్రియ నిగ్రహాన్ని కలిగి ఉన్నామో అప్పుడు మనం సంతోషంగా ఉండగలుగుతాము. కర్మలు చేసేవాడు కాదు, చేయించేవాడు కాదు. ఆత్మ మన ఆత్మ, జీవాత్మ ఎటువంటి ఆసక్తి లేకుండా కర్మలు చేస్తారు. అది స్థూల సూక్ష్మ శరీర దేహాలను చేయబడుతున్నాయి. స్థూల శరీరం మనకు కనిపించే శరీరం, లోపల ఉండేది సూక్ష్మ శరీరం. నేను చేస్తున్నాను అనుకుంటే బంధనంగా మారిపోతుంది. అది నేనే చేస్తున్నాను అన్ని పనులు, నేను అనుకుంటే అది బంధనంగా మారిపోతుంది మనకి. అంటే 12వ శ్లోకం చూసుకుంటే 13వ శ్లోకం అర్థమవుతుంది మనకి. తర్వాత ఈ శ్లోకంలో ఏంటంటే 3వ శ్లోకంలో కూడా ఆత్మజ్ఞానం పొంది కర్మలు చేస్తే అవి అంటవని చెప్పినని మనకి చెప్పారు. 3వ శ్లోకంలో కూడా మనస్సు ద్వారా కర్మలు సన్యసించాలి. శరీరంతో కర్మలు చేసినా కూడా సుఖాన్ని పొందుతారు. మనసు దాని మీద పూర్తిగా దానికి అటాచ్ కానప్పుడు కర్మఫలాలు ఆశించే వాళ్ళకి సుఖం ఉండదు, దుఃఖమే వాళ్ళకి. సూక్ష్మదేహం అంటే బుద్ధి, మనసు, ఇంద్రియాలు. మన ఆత్మ ఏంటంటే చిన్మయ పదార్థం, చిన్మయం అన్నమాట. స్థూల సూక్ష్మ శరీరాలు కాదు, స్థూల శరీరం కాదు, సూక్ష్మ శరీరం కాదు. పూర్వం చేసిన కర్మల వల్ల సూక్ష్మదేహంలో వచ్చిన గుణాలు ఇవి తన గుణాలుగా భావిస్తాడు జీవాత్మ. ఆ కర్మలన్నీ క్యారీ చేసుకొని వస్తాడు, ఆ దేహంలో ప్రవేశిస్తాడు. ప్రవేశించినప్పుడు ఆ దేహంలో జరిగే స్థూల సూక్ష్మ శరీరాల ద్వారా చేయబడే పనులన్నీ కూడా నేనే చేస్తున్నాను అని చెప్పినాను అనుకుంటాట జీవాత్మ. సుఖం వచ్చినా దుఃఖం వచ్చినా అన్నీ నావే అని చెప్పినాను అనుకుంటాడు. సూక్ష్మదేహంలో ఉన్నప్పుడు కామ, క్రోధ, లోభ, మోహ, మదమాత్సర్యాలు, ఈ అరిషడ్ వర్గాలన్నీ కూడా అవి పీడిస్తూ ఉంటాయి. కల్మషాలు, అంతఃకల్మషాలు అన్నమాట. అవన్నీ తొలగించుకోవాలి. నిత్యం ఆత్మలో రమిస్తూ ఎప్పుడు ఆత్మానందాన్ని పొందుతూ ఉండాలి. ఆత్మానందాన్ని పొందినప్పుడు అది విద్య కిందికి వస్తుంది. అవిద్య పోకపోతే గనక వాళ్ళు ఆత్మానందాన్ని పొందలేరు. అవిద్య ఆవరిస్తుంది ఎప్పుడు ఇంద్రియాలన్నీ కూడా ప్రకోపించినప్పుడు. ఆ నవద్వారాల్లో ఇంద్రియాలు నాకు ఇది కావాలి, అది కావాలని అడుగుతుంటే వాటిని అన్నిటినీ అందిస్తూ ఉంటే మనము అన్నీ నేనే అని చెప్పిన ఆత్మ ఎప్పుడైతే అనుకుంటుందో అప్పుడు మనము సుఖాన్ని పొందలేము. ప్రతి కార్యానికి ఫలము కోరుకుంటాడు. జీవాత్మకి సంసారంలో జరిగే కార్యాలతో సంబంధం లేదు. ఏవి అన్నీ కూడా మన కులాలు కానీ మతాలు కానీ ఇవన్నీ కూడా మనకి వ్యవస్థ ఏర్పడింది అంతే. మాయాదేవి రూపాలు అవన్నీ కూడా. నిన్న ప్రశ్న అడిగారు కదా, బ్రాహ్మలు, క్షత్రియులు, వైశ్యులు, ఇదంతా ఏది లేదు, అన్ని ఆత్మలు ఇంతే, అన్ని జీవాత్మలు. కర్మలు, ఆ కర్మలు ఎప్పుడైతే నేనే అని ఎప్పుడు అనుకున్నామో ఆ జీవాత్మ అవిద్య ఆవరిస్తుంది. అవిద్య ఆవరించిన అదే విద్య ఆవరించినప్పుడు ప్రకాశవంతమవుతుంది జీవాత్మ.
అవిద్య ఆవరించినప్పుడు చీకట్లో పడిపోతుంది. ఆ చీకట్లో పడిపోయినప్పుడు అవన్నీ కూడా అనుకుంటూ ఉంటాం. అంత కల్మషాలన్నీ కలిగి ఉంటాం. సుఖంగా ఉంటారు ఎప్పుడు విద్యతో ఆవరించినప్పుడు. జీవాత్మతత్వం భోక్తృత్వం చేసేవాడిని, చేయించేవాడిని నేనే అని చెప్పి అనుకుంటాం. కానీ కర్మలు చేసేది సూక్ష్మ శరీరం. నేనే చేస్తున్నాను, నేనే సేవ చేస్తున్నాను, అన్నీ నేనే నేనే అనుకుంటాం. కానీ మనదంటూ ఏది లేదు అని చెప్పి నన్ను ఎవరైతే తెలుసుకుంటారో అప్పుడు వాళ్ళు ఈ కర్మ బంధనాల నుంచి బయటపడతారు. విద్య ద్వారా స్వంపదార్థ జ్ఞానం లభిస్తుంది అనమాట. తీసుకుంటాడు విద్య ద్వారా. విద్య అంటే ఏది? శ్రవణ కీర్తనాది. శ్రవణ కీర్తన, స్మరణ, శాస్త్రం తెలుసుకోవటం, శాస్త్రం వినటం, శాస్త్రంలో ఏముంది తెలుసుకోవటం, భగవంతుడు అంటే తెలుసుకోవటం, ఇదంతా విద్య. ఆ విద్యని ఎవరైతే గ్రహిస్తారో వాళ్ళు జ్ఞానం తీసుకుంటారు. జ్ఞానం ఎవరైతే విద్య ద్వారా జ్ఞానం లభిస్తుంది, స్వంపదార్థ జ్ఞానం. విద్య ఏంటంటే జడ పదార్థం. అది మనం వెళ్ళి తీసుకోవాలంతే దాన్ని. అది వచ్చి మనకు అందించదు, మనం తీసుకోవాలి దాన్ని. కనుక ఆ విద్యతో పాటు శ్రవణ కీర్తన అది భక్తి కూడా యాడ్ అవుతుంది. అప్పుడు వాళ్ళు ఆ పరమాత్మని గుర్తిస్తారనమాట. తత్పదార్థ జ్ఞానం తర్వాత ఆత్మజ్ఞానం. ఆత్మ నేను కాదు, ఈ దేహం కాదు అని చెప్పినని తెలుసుకుంటుంది. తెలుసుకున్నప్పుడు అప్పుడు ఆనందాన్ని పొందగలుగుతాడు జీవాత్మ. అనాది కాలం నుంచి ఎప్పటి నుంచో వస్తున్నాయి కర్మల్ని క్యారీ చేస్తున్నది ఆత్మ. ఎన్నో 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 జన్మల నుంచి ఆ కర్మలు అటాచ్ అయి వస్తూ ఉన్నాయి మన వెంబడి. తర్వాత ఈ ఆత్మజ్ఞానం లభించిన తర్వాత యమ నియమాది అవన్నీ కూడా ఆచరిస్తూ వాళ్ళు పూర్తిగా గురువుల సాంగత్యంలో ఉండి ఆ గురువులు చెప్పిన దాన్ని వింటూ శాస్త్రాధ్యయనం చేస్తూ శ్రవణ కీర్తనాది స్మరణ చేస్తూ భగవంతుడి స్మరణ చేస్తూ అప్పుడు వాళ్ళు ముక్తి మార్గాన్ని పయనించగలుగుతారు. ముక్తి మార్గంలో సమదృష్టి. విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని సునిచైవ స్వపాకే చ పండితా సమదర్శినః. వినమ్రులైన యోగులు నిజమైన జ్ఞాన బలంతో విద్యా వినయాలు కలిగిన బ్రాహ్మణుడిని, గోవును, ఏనుగును, కుక్కను, చండాలుడిని సమదృష్టితో చూస్తారు. వినమ్రులైన యోగులు అంటే నిజమైన జ్ఞాన బలం ఎవరికైతే ఉంటుందో వాళ్ళు ఒక బ్రాహ్మణుడు కనిపించినా, ఓ గోవు కనిపించినా, కుక్క కనిపించినా అన్నింటిలో కూడా పరమాత్మనే చూడగలుగుతారు. అన్నింటిలో కూడా సమదృష్టితో చూస్తారనమాట అన్నింటినీ. అదే చెప్తున్నారు ఇక్కడ. అంటే బ్రహ్మ సమాధి స్థితికి చేరుకున్న వాళ్ళు. వీళ్ళు జీవన్ముక్త స్థితికి చేరుకొని ఉంటారు. ఇలాంటి గుణాతీతులు. గుణాల ప్రభావం వాళ్ళ మీద చూపించదు. ఆ గుణాలు సత్వరజస్తమో గుణాలు, ఈ 3 గుణాలు చూపిస్తూ ఉంటాయి మన మీద. ఆ 3 గుణాలు చూపిస్తూ ఉన్నప్పుడు మనం భేదాభిప్రాయం కలిగి ఉంటాం అన్నమాట. లేకపోతే మొత్తం కూడా అంతా సమానంగా ఉంటుంది వాళ్ళకి, జీవన్ముక్తులకి. అంటే ఆవేమో సత్వగుణం, ఏనుగేమో రజోగుణం, కుక్కేమో తమో గుణం. అంటే ఆ బ్రహ్మజ్ఞాన స్థితిని పొందినటువంటి వాళ్ళు ఈ వస్తువుల్లో హెచ్చుతగ్గులు చూడరు అనమాట. వీళ్ళు ఆ గుణాల ప్రభావం చూడరు. వాళ్ళు గుణాల ప్రభావం వాళ్ళకి తెలియదు, చూడరు అసలు. చూడకుండా అన్ని సమానంగా వాళ్ళు పెంచుకుంటారు అని చెప్పినని ఇక్కడ మనకి చెప్తున్నారు.
దిస్ ఈజ్ ద పరమాత్మ. ప్రతి వాళ్ళల్లో కూడా పరమాత్మను చూసుకుంటూ ఉంటారు, ప్రతి శరీరంలో కూడా. ఆవు కానీ, కుక్క కానీ, ఏనుగు కానీ. అంటే రజస్తమో సత్వరజస్తమో గుణాల ప్రభావము వాళ్ళకు ఉండదు. ఏ హి సంస్పర్శజా భోగా దుఃఖయోనయ ఏవ తే ఆద్యంతవంతః కౌంతేయ న తేషు రమతే బుధః. బుద్ధిమంతుడైన వ్యక్తి భౌతిక ఇంద్రియాలతో సంబంధం కలిగే దుఃఖ కారణాల్లో పాల్గొనడు. ఓ కుంతి కుమారుడా, అలాంటి ఆనందాలకు ఆది మరియు అంతం ఉంది. కాబట్టి వివేకవంతుడు వాటిలో ఆనందం పొందడు. అంటే భౌతిక సుఖాల వెంట పరిగెత్తకూడదు. నాకు ఇదిగో ఇది ఉంది అంటే ఇంకొంచెం కావాలి, ఇంకొంచెం కావాలి. దానికి పులి స్టాపే మనమే పెట్టుకోవాలి. కామా పెడుతూ పోతే గనక ఆ కామాలు పెరిగిపోతూనే ఉంటాయి. దానికి అంతం ఉండదు. భౌతిక సుఖానికి అంతం ఉండదు. మనమే పులి స్టాప్ పెట్టాలి దానికి. పరిగెత్తుతూ ఉంటారన్నమాట భౌతిక సుఖాల వైపు. యోగులు చేయాల్సిన పని ఏంటంటే దాన్ని వదిలేసేయాలి, భౌతిక సుఖాలని. ఇక్కడ చూడండి, భక్తులు ఇంద్రియాలు, మనసు, బుద్ధిని భగవంతునికి వచ్చి ఉపయోగించాలి. భగవంతుడి సేవలో వినియోగం చేయాలన్నమాట. ఇంద్రియాలని కానీ, బుద్ధిని కానీ, మనస్సుని కానీ. అంటే చేతులు మనం భగవంతుడికి సేవ చేయడానికి ఉపయోగించాలి. భగవంతుడి ఆ మందిరాన్ని శుభ్రం చేయటానికి, భగవంతుడికి ఇవి నివేదన ప్రిపేర్ చేయడానికి, అలంకారానికి, భగవంతుడి ఫ్లవర్స్ అవన్నీ అలంకారం చేయటానికి, ఫ్లవర్స్ నిర్మించడానికి, అన్నింటికి కూడా చేతుల్ని, అదే పాదాలు భగవంతుడి చుట్టూ ప్రదక్షిణ చేయటానికి, భగవంతుడి యాత్రా స్థలాలు తిరగటానికి పాదాలను ఉపయోగించాలి. భగవంతుడి దివ్య దర్శనాన్ని చూసి రావాలన్నమాట ప్రతి చోట. అట్లాగే కళ్ళు భగవంతుడి రూపాన్ని దర్శనం చేసుకోవాలి. చెవులు భగవంతుడి నామస్మరణ వినాలి, భగవద్కీర్తన వినాలి, భగవద్కథలు వినాలి, శాస్త్రాలు వినాలి, గురువులు చెప్పేదంతా వినాలి. ఇట్లాంటి వాటికన్నిటికీ చెవులను ఉపయోగించాలి. అదే ముక్కు భగవంతుడికి రకరకాల పువ్వులతో మనం పూజ చేస్తాం. తులసితో చేస్తాం పూజ. ఆ భగవంతుడికి సమర్పించిన తులసి దళాలు, ఫ్లవర్స్, ఇవన్నీ వీటిని ఆఘ్రాణించడం కోసంగా ముక్కును ఉపయోగించాలి. అనవసరమైన వాసనలు మనం చూడకూడదు. అది తింటే ఆ మసాలా వాసన బాగుంటుంది, ఇది బాగుంటుంది, అది బాగుంటుంది. ఇంద్రియాలు, నాలిక రుచి ఎప్పుడు, నాలిక ఎప్పుడు కూడా భగవంతుడి నామస్మరణలో ఉండాలి. అదే రుచిగా ఎంచుకోవాలి. భగవంతుడి నామస్మరణే రుచిగా ఎంచుకోవాలి. పులుపు, తీపి, కారం రుచి కాదు. దేన్నైనా సమానంగా తీసుకొని వెళ్ళిపోతూ ఉంటాను. ఇవాళ చాలా రుచిగా కుదురుతుంది, రేపు రుచిగా కుదరదు. కానీ 2 సార్లు ఎప్పుడు శ్రమ ఒకటే ఉంటుంది. కాబట్టి మనం దాన్ని ఎక్కువగా ఆశించకూడదు అన్నమాట. ఎప్పుడు సమస్థితిలో ఉండాలి. భగవంతుడి కీర్తన చేస్తూ ఉన్నప్పుడు, భగవంతుడి దేవాలయానికి వెళ్ళి మనం కీర్తించేటప్పుడు, భగవంతుడి దేవాలయానికి వెళ్ళి వచ్చినప్పుడు మనకి చాలా ప్రశాంతమైన మనసు, చాలా హాయిగా ఉంటుంది. అదే ఇలాంటి క్లబ్లకి, ఇలాంటి ఫంక్షన్స్కి వెళ్ళొచ్చాం మనం, చాలా అలసిపోతారు. అబ్బా నాయన ఎంత అలసిపోయినా రా, ఇంక రేపు మాత్రం ఫంక్షన్ అన్నా కూడా వెళ్ళొద్దు అని అనుకుంటాడు. మళ్ళీ కుక్కతో ఒక వంకరే. మళ్ళీ ఎవరన్నా పిలవంగానే నాలిక రుచి వెళ్తాం, తినేసేస్తాం విపరీతంగా. కడుపులో నొప్పి వస్తుంది, బాధపడుతూ ఉంటాం. రకరకాల వాసనలు, ఈ వాసనలన్నీ కూడా వదిలేస్తారన్నమాట భక్తులు. ఆటోమేటిక్గా అవన్నింటి నుంచి కూడా బయటపడగలుగుతారు. వివేకవంతుడు వాటిలో ఆనందాన్ని పొందలేరన్నమాట. ఇప్పుడు చూడండి, ఇక్కడ ఇంద్రియ వస్తువులు ఏంటి? ఇక్కడ కన్ను అంటే ఇక్కడ
ఈ మిణుగురు పురుగు పొద్దున్నే పుడుతుంది, కొంచెం పెరుగుతుంది, ఒక స్థితిలో ఉంటుంది, ఇంకాస్త పెరుగుతుంది, ఎగరటం నేర్చుకుంటుంది. తర్వాత పునరుత్పత్తి చేస్తుంది, దాని బిడ్డలను ఉత్పత్తి చేస్తుంది. రాత్రి అయ్యేటప్పటికి ఆ లైట్ దగ్గరికి వెళ్ళిపోతుంది, చచ్చిపోతుంది. లైట్ కాంతి కళ్ళు. అలాగే ఇక్కడ మృగం జింక. ఈ జింక చెవు వినాలనుకుంటుంది. ఆ మ్యూజిక్ చాలా ఇష్టం అనమాట దానికి. ఆడేం చేస్తాడంటే మ్యూజిక్ తీసుకొచ్చి పెడతాడు ఆ జింకల్ని పట్టేవాడు. పాపం అది మ్యూజిక్ ఏదో విందామని వస్తుంది, వాడి చేతిలో పడి పట్టుబడిపోతుంది. ఏనుగు అంటే జింకకి చెవు అనమాట. ఏనుగు ఏమవుతుంది, ఆ ఏనుగు ఆడ ఏనుగుని తెచ్చి పెడతారు అక్కడ. దానికి మైథున క్రియ అంటే ఇష్టం. ఆ ఆడ ఏనుగు కోసం చూసుకుంటూ ఉంటుంది అది. ఆ గుంట దొవ్వేసేస్తారు, దాని మీద ఆకులు అలా అన్నీ కూడా కప్పేస్తారు. మామూలుగా అయితే అది చూసి గుర్తించగలదు, కానీ దాని దృష్టి మొత్తం ఆడ ఏనుగు మీద ఉంటుంది. దాంతో అది ఆ గుంటలో పడిపోతుంది. గుంటలో పడిపోయి మావటి వాడికి చిక్కిపోతుంది. ఇక్కడ ఇది భ్రమరం. భ్రమరం ఏంటి, ఇక్కడ చూడండి పువ్వు, తామర పువ్వు. ఇక్కడ ఏనుగు, ఇక్కడ తామర పువ్వు. ఈ తామర పువ్వు ఏంటి, ఈ భ్రమరం వెళ్ళి ఆ వాసన కోసం దాంట్లో కూర్చుంటుంది. వెళ్ళి కూర్చుని ఆ వాసన ముక్కు ఆఘ్రాణిస్తూ ఉంటుంది అనమాట. ఆ పువ్వు విచ్చుకున్నట్లే ముడుచుకుపోతుంది. సాయంత్రం అయ్యే కొద్దీ ముడుచుకుపోతుంది. అది ముడుచుకోగానే దాంట్లోనే చచ్చిపోతుంది అది. ఈ నాలుక చేప. చేపకి ఏం చేస్తారు, ఓ చిన్న కీటకాన్ని దాని గాలానికి పెట్టి వదిలిపెడతారు నీళ్ళల్లో. ఆ కీటకం తిందామని వస్తుంది, ఆ వానపామును దేన్నో తిందామని వస్తుంది. వచ్చేటప్పటికి ఆ గాలానికి చిక్కుకుపోతుంది, చిక్కుకుపోయి అది చచ్చిపోతుంది. ఇలా ఈ పంచ జ్ఞానేంద్రియాలు కూడా మనకి దుఃఖానికి హేతువులే అని చెప్తున్నారు అనమాట మనకి. భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సూర్యం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి. నన్ను సమస్త యజ్ఞాలకు తపస్సులకు భోక్తనని, సమస్త లోకాల దేవతలకు అధిపతినని, సర్వప్రాణులకు శ్రేయోభిలాషినని తెలుసుకుని పిదప నా భక్తుడు శాంతిని పొందుతాడు. భగవంతుడు అంటే ఏంటి అనేది ఎవరికైతే తెలుస్తుందో, అష్టాంగ యోగులు భక్తిని కొంతవాడి పరమాత్మ పైన మనస్సును లగ్నం చేసి తర్వాత పరమాత్మ నుంచి మనస్సును మళ్ళించి బ్రహ్మజ్యోతిని పొందుతారు అష్టాంగ యోగులు. తర్వాత కర్మలు చేస్తే కర్మలు చేసే కర్మలు, జ్ఞానం చేసే జ్ఞానం ద్వారా కూడా పరమాత్మను ఉపాసిస్తారు. జ్ఞానులు తపస్సు చేసేది పరమాత్మని పూజిస్తారు వాళ్ళు. జ్ఞానులు ఇట్లా అందరికీ భగవంతుడు మంచి చేస్తున్నారు, కానీ సర్వభూతానం సుహృదం సర్వభూతానం, అందరికీ సుహృత్తు, మంచిని చేసేవాడు, మంచి ఫ్రెండ్. సుహృత్ ఎవరు, కృష్ణ భగవానుడే. సుహృదం సర్వభూతానం, అన్ని అన్ని జీవరాశులకి సుహృత్ ఎవరు అంటే, ఫ్రెండ్ ఎవరు అంటే, మంచి చేసేవాడు ఎవరు, మంచి కోరుకుండేవాడు కృష్ణ భగవానుడే. జ్ఞాత్వా మాం శాంతి మృచ్చతి. అది ఎవరైతే తెలుసుకుంటారో అటువంటి జ్ఞానులు శాంతిని పొందగలుగుతారు. సర్వలోక మహేశ్వరుడు, అన్ని లోకాలకి కూడా మహేశ్వరుడు ఎవరు, భగవంతుడు కృష్ణ భగవానుడు. నిజమైన నియంత్రకుడు, అన్ని లోకాలని కూడా నియంత్రించగలుగుతున్నారు ఆయన. సకల బ్రహ్మాండాలు, వేల కోట్ల బ్రహ్మాండాలు. నెక్స్ట్ మనకి వస్తుంది అధ్యాయాల్లో చెప్తాను మీకు నేను మొత్తం అవంతా కూడా. గోలోక చార్ట్ గురించి చెప్తాను. సుహృత్ అంటే నిజమైన ఫ్రెండ్. నిజమైన ఫ్రెండ్ ఎవరంటే అన్నీ మనం ఆయనకి చెప్పుకోవచ్చు, అన్నీ చెప్పుకుంటాం.
మనకెంత క్లోజ్గా ఉన్న వాళ్ళు ఉన్నా సరే మనం చెప్పలేం. కొన్ని దాచుకుంటాం, మన పర్సనల్స్ ఉంటాయి. కానీ ఆ భగవంతుడి దగ్గర మనం అన్నీ చెప్పేసుకుంటాం. దాచేది ఏది ఉండదు. ఆయనే హెల్ప్ కూడా చేస్తారు భగవంతుడు. Krishna is the supreme enjoyer. Krishna is the supreme controller. Krishna is our only well-wishing friend. ఆయన ఇంకేం అక్కర్లా. హరే కృష్ణ అని చెప్పని చేస్తే చాలు. ఒక తులసి దళ నీళ్ళల్లో వేసి నివేదన చేస్తే చాలు. మనం పెట్టే మిఠాయిలు, మనం పెట్టేవి అవసరం లేదు ఆయనకి. మన భక్తి కావాలి, మన ప్రేమ కావాలి. ఇదే చూసుకుంటారు భగవంతుడు. అవే కావాలి ఆయనకి. ఎవరైతే అవి అందించగలుగుతారో వాళ్ళని ఆయన చూస్తారు. వాళ్ళ పైన ఆయన కృప చూపిస్తారు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే